মাংস লুকাও, মাংস লুকাও, পুলিশ আইতরা। মাংস কিতার লাগি লুকাইতাম, আমি তো ছাগল দি কুরবানি দিছি। ছাগলর মাত তো বাদে, পয়লা আইজো মাংস পাইবো হান্ডিত, হান্ডি সহ লইয়া যাইবোগি। নিয়া অখনাইন পরীক্ষা নিরীক্ষা করতে করতে 2-3 মাস যাইবোগি। বাদে তো পাইতো গরুর মাংস না ছাগলর মাংস, এর আগে নু 3 মাস জেলো রইবায়। এখন লুকাইলে কিতা বাঁচি যাইমু নি? ওই, লুকাইলে তো আর এই মাংস পাইতো নায়, তখন তো আর ধরতো নায়। জিকাইবো কুরবানি কিতা দি দিছো, কিতা কইতাম? আমরা কইমু দিছি না কুরবানি। কি যা সুন্দর পাকার ঘর দরজা, তা দেখিয়া মানি লইবো নি কুরবানি দিছি না? ও, ই মাত তো ঠিক আছে। অন্য কুনু বুদ্ধি লাগা। আও, ঘরো আও, বুদ্ধি পাইছি। স্যার, নমস্কার। নমস্কার, স্যার। ইটা হিন্দু বাড়ি নি? ও স্যার, ইটা হিন্দু বাড়ি। আব্বাও হিন্দু, আমিও হিন্দু। হিন্দু অইলে তো দুইজনও হিন্দু অইবায়। একজন হিন্দু, একজন মুসলিম অইবায় নি কুনু? ওবা, কপালো সিন্দুর কি? কাকু, আমরা একটু মন্দিরো যাইয়ার। তুমরা মন্দিরো কিতার লাগি যাইতায়? তো প্রার্থনা করাত যাইয়ার। তাইন কে? তাইন আমরার লাগা বাসার কাকু। বুঝলাম না, ইগিয়ে আমারে কাকু কয় কেনে? আর পুলিশ কিতার লাগি আইলা? তাইন তাইন কিতার লাগি? তাইন তাইন আইছইন, কুরবানি উপলক্ষে কেউ গো হত্যা করলো নি, অউটার ইনকোয়ারির লাগি আইছইন। বুঝছি, দুইগু বাছিতা করি হিন্দু হাজি গেছইন, এখন তো আমিও বাছা লাগবো। ও আচ্ছা আচ্ছা, বালা জিনিস, বালা জিনিস। ইটা তো ইনকোয়ারি করতা। আপনে কিতা কুরবানি গরু দি দিছইন নি? স্যারেও কিতা কইন, আমার পাশের ঘর হিন্দু, তারা হিন্দু মানুষ, তারারে পাশে রাখিয়া আমি কি রকম গরু দি কুরবানি দিতাম? আপনারা কইন চাইন, এইন কুরবানি কিতা দি দিছইন? তাইন তো দেখছি খসি একটা দি কুরবানি দিতরা। অয় স্যার, আমরা ঈদর নমাজ পড়িয়া তান ঘরো খসি দি খাইছি। ঈদর নমাজ পড়িয়া? আব্বার ভুল অইছে, কইতা আছলা ঈদর নমাজ তাইন পড়িয়া খাইছি, ঈদর নমাজ তাইন পড়িয়া আমরা খাইছি। আপনার নাম কিতা কইন চাইন? আমার নাম তো স্যার বাড়ি। পুরা নাম কও না, বারীন্দ্রনাথ। ও, বারীন্দ্রনাথ। আচ্ছা, তুমার নাম কিতা? রিপন দেব। আচ্ছা, বাবার নাম বারীন্দ্রনাথ আর ছেলের নাম রিপন দেব। টাইটেল তো মিলের না দুইজনর। টাইটেল না মিললেও আমরা হিন্দু ঠিক আছি, অউ কাকুরে জিগাই। ও স্যার, এরা হিন্দু অইগেছে। হিন্দু অইগেছে মানে? আগে হিন্দু আছলো না? না, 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 তারা হিন্দু, হিন্দু, আদি থাকিউ হিন্দু। কিন্তু মাঝখানে একটা ঝামেলা অইছে। তাইন এমনে প্রেম প্রীতি করিয়া বিয়া করছলা দেব কাস্ট থাকিয়া। আর হে জন্ম অওয়ার পরে, আমি তো পাশের বাড়ির, জানি ব্যাপারটা। মার ইচ্ছে অইলো গিয়া, তানর দেব যে কাস্ট, অউ কাস্টটা রইতো। অউ তার লগে, তার নামর লগে দেব লাগাইছে। আচ্ছা, অউ ডাউট ভাঙছে আমার। খুব ভালা লাগছে, আপনারা হিন্দু মুসলমান এক জাগাত মিলিমিশি থাকরা। ঠিক আছে, ই গাঁওত আর মুসলিম বাড়ি কুন দিকে আছে? তো প্রচুর আছে স্যার, প্রচুর আছে। তা মিক্স, কুন বাড়ি হিন্দু, কুন বাড়ি মুসলিম, বুঝতেও নায়। বুঝা যায় না, না? বুঝা যায় না। এরপরে বিচারি, চলো। হ্যাঁ, নমস্কার স্যার। নমস্কার স্যার। আর কইয়ার স্যার, কে হিন্দু আর কে মুসলমান, বুঝতাও নায়। তুমরা তো সিন্দুর দি বাঁচি গেছো, আর আমি তুমরারে দি বাঁচি গেছি। ও, ঠিক আছে, ঠিক আছে। কাকু, আব্বারে কিলা লাগের? আর কাকু ডাকস কি? পুলিশ তো গিয়া হারছইন, চাচাউ ডাক। ও, চাচা, আব্বারে কিলা লাগের? তোর বাপরে, ই কাপড়ে চুপড়ে আর সিন্দুরে গিয়ে একবারে হিন্দু লাগের। ও, হিন্দু লাগায় তো বাঁচিছি। আহ, মুখ ধুইলে। আমরার কাছে ইনফরমেশন আইছে, এই গাঁওত গো হত্যা করা অইছে। তে কিতা মাতইন স্যার? আপনে নিশ্চয় কুনুখান থাকি ভুল ইনফরমেশন পাইছইন। আমরার গ্রামো কেউ গো হত্যা করছে না। ইনফরমেশন তো ভুল অওয়ার কথা নায়। কইয়ার স্যার, আমরার গ্রামো অইলা গিয়া 40% হিন্দু মানুষ, 60% মুসলিম মানুষ। আমরার গ্রামো আইজ পর্যন্ত ইলা কুনু রেকর্ড নাই। আপনে আপনার থানাত গিয়া দেখবা ঘাটিয়া, কুনুদিন হিন্দু মুসলমানের যেন একটা মাইর অইছে, দরবার অইছে, মন কালাকালি অইছে, কুনু বিচার আচার অইছে, ইলা কুনু রেকর্ড নাই। আমরা খুব সুন্দরভাবে, শান্তিপূর্ণভাবে হিন্দু মুসলমানে মিলিয়া আমরা এই গ্রামো বসবাস করিয়ার। আমরা হিন্দু মানষর মনো আঘাত দিয়া কুনু কাজ করি না, হিন্দু মানষও আমরার মনো আঘাত দিয়া কুনু কাজ করইন না। আর খালি ই বছর নায়, কুনু বছরও আমরার গ্রামো এই গো হত্যা করা অয় না। আমরা ছাগল দিয়া কুরবানি দেই। অউ বিশ্বাস না অইলে অউ অমিতদারে জিকাইন, তাইন একজন হিন্দু মানুষ, অউ তানরে জিকাইন, তাইনও লাগে কইবা। ঠিক আছে স্যার, ইটার প্রমাণ তো আপনে আইয়া পাইলিলা না নি, আমরা দুইওজনে একসাথে বওয়াত। আপনে এক কাজ করইন, আমরার গ্রামো আটিয়া দেখইন, যেনো গিয়া দেখবা 10 জন মানুষ উবাত, দেখবা ইখানো ছয়জন মানুষ মুসলমান অইলেও চাইরজন মানুষ হিন্দু আছইন। আমরা হিন্দু মুসলমানে মিলিয়া চলিয়ার। আর আমরা ইবার খালি আমরার গ্রামর মানষে নায়, পুরা ভারতবর্ষর সব মুসলমান মানষে একটা সিদ্ধান্ত লইছি অখান, যে এই গো হত্যা লইয়া যে রাজনীতি চলের, এই গো হত্যা লইয়া যে হিংসা চলের, যে মারামারি চলের, ওটা বন্ধ অইতো। ইটা বন্ধ অইতে গিয়া যদি আমরা একটু ত্যাগ স্বীকার করতেও লাগে, আমরা করিলিমু। ত্যাগ স্বীকার করিয়াও বালা, ওটা বন্ধ অউক। ওটা বন্ধ অইয়া যদি একটা সুন্দর ভারত গড়ে, তে গড়উক। আমরা সুন্দর ভারত গড়তে গিয়া যেখান করা লাগে আমরা করিয়ার। স্যার, নিশ্চয় আমরার কাছে ইটা ভুল ইনফরমেশন আইছে। চলইন যাই গিয়া। ও, এরা তো দেখি হিন্দু মুসলমানে খুব মিল।